దగ్గు గొంతు లేదా శ్వాసకోశ వ్యవస్థలో చేరిన పలు పదార్థాలు, కణాలు, మైక్రోబాక్టీరియాలు, దురద కలిగించే వస్తువులు, ద్రవాలు మరియు మ్యూకస్ వంటి వాటిని బయటకు పంపించడానికి శరీరం తనంత తానుగా లేదా బలవంతంగా చేసే ప్రక్రియ. దగ్గు అనేది కావాలని ప్రయత్నించిందైనా కావచ్చు, లేక కండరాలు తమంత తాము స్పందించి చేయవచ్చు. చలికాలంలో ఏర్పడే చల్లటి గాలులు, పొడి వాతావరణం లేదా దుమ్ము కారణంగా దగ్గు ఏర్పడుతూ ఉంటుంది. దీంతో పాటు శీతల పానీయాలు కూడా గొంతులో ఇన్ఫెక్షన్ కారణమవ్వచ్చు. ఒకవేళ దగ్గు 4 వారాల కన్నా ఎక్కువ కాలం ఉంటే దానిని తీవ్రమైన దగ్గు అని, అంతకంటే ఎక్కువగా ఉంటే క్రానిక్ దగ్గుగా భావించి వైద్యులను సంప్రదించాలి. సైనసైటిస్ అనేది ముక్కులోని కణజాలం వాచిపోవడం వలన కానీ, దురద లేదా మంట ఏర్పడడం వలన కానీ వస్తుంది. సైనస్ అనే ఈ కణజాలంలో గాలి నిండి ఉంటుంది. ఈ గాలి బదులుగా ఏదైనా ద్రవ పదార్థం లేదా బ్యాక్టీరియాలు పెరిగి ఇన్ఫెక్షన్ కు దారి తీయడం వలన సైనసైటిస్ ఏర్పడుతుంది. ఈ సైనసైటిస్ సాధారణంగా సరైన గాలి, వెలుతురు ప్రసరణ లేని ఇండ్లలో ఎక్కువగా వచ్చే ప్రమాదం ఉంది. చలికాలంలో గుండెకు సంబంధించిన పలు రుగ్మతలు ఏర్పడే ప్రమాదం లేకపోలేదు. చలి పెరిగే కొద్దీ గుండె నుండి రక్తాన్ని తీసుకుని వెళ్లే నాళాలు కుచించుకుపోవడం వలన వీటిలో ఇబ్బందులు రావచ్చు. వీటితో పాటు చలికాలంలో కీళ్ల నొప్పులు ఏర్పడడం కూడా చూడవచ్చు. ఇక చలిగాలుల కారణంగా తలనొప్పి రావడం గమనిస్తూ ఉంటాం. విటమిన్ సి మన శరీరానికి చాలా ముఖ్యమైనది. ఇది ఓ యాంటీ ఆక్సిడెంట్ గా పనిచేసి బంధన కణజాలాన్ని మెరుగుపరుస్తుంది. అలాగే కీళ్లకు ఎంతో సహాయకంగా పనిచేస్తుంది. ఇదే కాకుండా విటమిన్ సి న్యూట్రోఫిల్స్ అంటే తెల్ల రక్త కణాల పెరుగుదలకు సహాయపడుతుంది. ఇవి ఇన్ఫెక్షన్ తో పోరాడి శరీర రోగ నిరోధక శక్తిని బలోపేతం చేయడంలో కీలకంగా పనిచేస్తుంది. విటమిన్ సి శరీరంలో ఐరన్ పోషణ, కొల్లాజెన్, ఎల్-కార్నిటైన్, కొన్ని న్యూట్రో ట్రాన్స్మిటర్ల ఉత్పత్తికి కూడా ఉపయోగపడుతుంది. తీవ్రమైన శ్వాసకోశ ఇన్ఫెక్షన్లను నివారించడంతో పాటు టీబీ చికిత్సలో విటమిన్ సి ప్రయోజనకారిగా ఉంటుందని ఎన్నో పరిశోధనలు సూచించాయి. మొత్తంగా తగినంత విటమిన్ సి తీసుకోవడం ద్వారా అనేక వ్యాధులను నివారించవచ్చు. కానీ శరీరంలో ఈ మూలకం లోపం ఉంటే దానిని ఎలా గుర్తించవచ్చు? విటమిన్ సికి సంబంధించిన ముఖ్యమైన సమాచారాన్ని తెలుసుకుందాం. విటమిన్ సి అతిగా తీసుకుంటే రోగనిరోధక శక్తి పెంచుకోవడానికి విటమిన్ సి మంచిది కదా అని అతిగా తీసుకుంటే లేనిపోని సమస్యలు వస్తాయి. మన శరీరం విటమిన్ సి 2000 మిల్లీగ్రాములకు తీసుకుంటుంది. అయితే ఈ మోతాదు కొత్త సమస్యలను తెచ్చిపెడుతుంది. విటమిన్ సి ఎక్కువైతే తలనొప్పి, వాంతులు, డయేరియా, గుండెలో మంట, వికారం, కడుపులో తిమ్మిరి, ఇన్సోమియా సమస్యలు వచ్చే అవకాశాలు ఉన్నాయి. మీకెప్పుడైనా ఈ లక్షణాలు కనిపిస్తే వెంటనే విటమిన్ సి మోతాదును తగ్గిస్తే సరిపోతుంది. లేకపోతే వైద్యులను తప్పకుండా సంప్రదించండి. అంతేగాక మీరు ఇమ్యూనిటీ కోసం తీసుకుంటున్న సప్లిమెంట్స్ గురించి కూడా స్పష్టంగా వైద్యులకు తెలియజేయాలి.